জলে আমার ভয় নেই এইটা বললাম সমুদ্রে আমার ভয় আমি সাঁতার কাটলে খতম हो गया मस्ती मस्ती कर रहे हैं निकालो भाई फोटो निकालो नहीं करो हो जाओ नहीं पहुंचे तो मैं आपको ले यहाँ से पाकिस्तान कितना है मेरे बगल में है ना अरे बाबा तुम्हें वीडियो করছো বলছো পেট্রোল से लेके আসছে ও মস্তি করছে তুই বুঝাচ্ছিস না আই ওরকম করবে না আমাকে ভয় লাগে যদি বলে বৌদিকে সাঁতার দিতে হবে তখন আমি জানি না আমি ফোনটা চালাও